బాపుఘాట్ లంగర్ హౌస్ లోని ట్రైడెంట్ ఇంటర్నేషనల్ స్కూల్లో ఇండస్ సొల్యూషన్స్ వారి ఆధ్వర్యంలో ఈరోజు పుస్తక ప్రదర్శన నిర్వహించడం జరిగింది. విద్యార్థుల్లో పఠనాభిలాషను పెంపొందించేందుకు పుస్తక ప్రదర్శన ఎంతో దోహదపడుతుందని అన్నారు. మహనీయుల జీవిత చరిత్రలు, బాలల కథలు, హాస్య కథలు, క్రీడా ఆరోగ్య విశేషాలు, రాష్ట్ర జాతీయ సంస్కృతి సంప్రదాయాల పుస్తకాలు, సాహస గాథలు తదితర పుస్తకాలు ప్రదర్శనకు ఉంచినట్లుగా ఇండస్ సొల్యూషన్స్ వారు మరియు ఉపాధ్యాయులు తెలిపారు. విద్యార్థుల తల్లిదండ్రులు ఈ పుస్తక ప్రదర్శనలో పాల్గొని తమ సంతోషాన్ని వ్యక్తం చేశారు. తమకు నచ్చిన పుస్తకాలను కొనుక్కొని తీసుకెళ్లారు. ఈ పుస్తక ప్రదర్శనలో ఇండస్ సొల్యూషన్స్ సభ్యులు, ఉపాధ్యాయులు, విద్యార్థుల తల్లిదండ్రులు పాల్గొన్నారు.